పార్లమెంట్ అభ్యర్థి వెలిశాల రాజేంద్రరావు గారు ప్రచారం చేస్తా ఉన్నారు. ఇటు బండి సంజయ్ బీజేపీ పార్టీ తరఫున ప్రచారం చేస్తా ఉన్నాడు. బోయినపల్లి వినోద్ కుమార్ ప్రచారం చేస్తా ఉన్నారు. 3 సార్లు పోటీ చేశారు. ఆల్రెడీ కేటీఆర్ కి ముచ్చమటలు పట్టించిన నాయకుడిగా కూడా మీకు మంచి పేరు ఉండదు. సో మీరు ఇప్పుడు పార్లమెంటుకు సంబంధించిన అభ్యర్థి వెలిశాల రాజేంద్రరావు గారి నుంచి ప్రచారం పోయిన టైంలో స్పందన ఏ రకంగా ఉంది? పార్లమెంట్ ఎన్నికలు ఎట్లాంటి ఫలితాలు ఇవ్వవు? బీఆర్ఎస్ పరిపాలనలో ప్రజల యొక్క కష్టాలు కడతేరలేదు. ఇవాళ అవినీతిమయమైన రాజ్యం ఇక్కడ నెలకొన్నది. ఇవాళ రాజ్యాంగాన్ని ఇలా తుంగలో తొక్కిన వైనాన్ని ప్రజలందరూ కూడా చూసిన తర్వాత తెలంగాణ రాష్ట్రంలో బీఆర్ఎస్ పార్టీని పొందబెట్టింది. 10 సంవత్సరాలుగా బీజేపీ ప్రభుత్వం ఏ విధంగా అయితే పరిపాలన కొనసాగిస్తుందో దాన్ని అందరూ కూడా దేశవ్యాప్తంగా ప్రజలందరూ కూడా గమనించారు. ఈ ప్రాంతానికి 5 సంవత్సరాలుగా బీజేపీ ప్రతినిధిగా బండి సంజయ్ గారు ఇక్కడ ప్రాతినిధ్యం వహించిన తర్వాత ఈ ప్రాంతానికి ఆయన ఉడగబెట్టింది ఏంటో కూడా ప్రజలు గమనించారు. ఇవాళ దేశాన్ని మొత్తం కూడా మోడీ ప్రభుత్వం అంటే బీజేపీ ప్రభుత్వం దోచుకొని కొందరి దగ్గరనే దాచిపెట్టింది. ఆయన ఏమంటున్నారంటే పార్లమెంట్ లో అందరికి మించి ప్రశ్నలు వేసిన ఘనత నాకున్నది అని అంటున్నారు. బీజేపీ ప్రభుత్వం వచ్చినప్పుడు 54 లక్షల కోట్లు అప్పు ఉంటే ఇలా 1,24 లక్షల అప్పును ఇవాళ బీజేపీ ప్రభుత్వం చేసింది. ఇవాళ రైతులకు నల్ల చట్టంగా తీసుకొచ్చింది. ఇవాళ ఇంతసేపు లాస్ట్ క్వశ్చన్ ఏంటంటే మతం పేరు మీద ఓటుతోనే ఒక దుర్మార్గమైన ఆలోచనతో ఇవాళ మోడీ గారు కానీ బీజేపీ ప్రభుత్వం కానీ బీజేపీ ప్రభుత్వం ఈ రాష్ట్రంలో వస్తే ఇవాళ మనువాద రాజ్యాంగం వస్తుంది. రాజ్యాంగాన్ని మార్చే దిశగా వాళ్ళు అడుగులేస్తుండ్రు. మోడీ గారు ఓడిపోతామన్న ఒక భయం కొద్దీ మన రాజస్థాన్ లో మాట్లాడితే ఏమని అడిగానా, బండి సంజయ్ ఒక తొండి సంజయ్ అని. ఇలా ఈ ప్రాంతానికి చూసినట్టు తెలుస్తుంది కదండి. ఆ రోజు ఆకలి చావులు అవుతుంటే నోరు విప్పకుండా కూర్చున్న వ్యక్తి ఎవరా అంటే బండి సంజయ్. పంచనామాలు చేయరు కానీ ఇవాళ వచ్చి శివాల మీద రాజకీయాలని చేసే ఒక దుర్మార్గమైన ఆలోచన ఇవాళ బీజేపీ ప్రభుత్వాన్ని. నేను పైసలు వంచాలని చెప్పిన వ్యక్తి ఇవాళ ఆయన ఆడియో లీక్ చూసినట్టయితే తెలిసింది మీకు. ఇవాళ కేటీఆర్ గారు మళ్ళీ మద్యం మీద, అధికార దుర్వినియోగం మీద, పైసల మీద ఆధారపడి గెలిచిన తప్ప